자 다음 동아리 만나보도록 하겠습니다. 명륜중앙 팝송 밴드 밴드시티 여러분들 큰 박수로 한 번 해주시죠! 소개 한 번 해주시죠. 안녕하세요. 명륜중앙 팝밴드 동아리 밴드시티입니다. 왜 같이 안 해주세요. 아 괜찮아요. 괜찮아요. 뭐 준비하신 것 같은데 다시 한 번 해주세요. 세세, 사세, 세세, 세세, 하나, 둘, 셋 명륜중앙 팝밴드시티입니다. 어 저 이걸 준비하신 건가요? 시간이 얼마 없었어요. 아 시간이 얼마 없었다. 우리 밴드시티는 어떤 동아리죠? 저희는 이제 팝송을 주로 다루는 밴드 동아리라고 보시면 돼요. 주로 이제 전기공연이나 그런 클럽 공연을 할 때 팝송을 주로 다루고 근데 이제 한국노래도 자주 다루니까 장르는 그렇게 크게 상관은 없어요 저희가. 팝송 전문이지만 한국노래도 다룬다. 그쵸. 방금처럼 이제 나중에 들려드릴 곡이 있지만 문사람이라는 정승환씨의 한국노래지만 저희가 개사를 해서 영어로 번역을 해서 아 한국노래를 영어로 번역도 하셔서 그럼 영어를 좀 잘해야 되는 거 아닌가요? 이 친구가 해서 아 이분이 통역사 역할을 하고 계시는군요. 멤버 소개를 좀 해주세요. 저는 우선 회장 18학번 서윤범이고요. 여기는 이제 예? 18학번 어 회장님. 저희가 약간 이게 학번이 엇갈리죠. 아하 예예. 약간 그런 거 있잖아요. 약간 딱기 들어오신 분도 있고 사연을 받는 친구가 많이 있어서 우선 18학번 박지영 베이스를 치고 있고요. 부회장인 이선세라고요. 그리고 7학번인데 형이에요. 전반적으로 좀 사연이 있는 분들이 있네요. 약간 그렇죠. 아 좋습니다. 또 TF는? 얘는 이제 서범석이라는 친구고 기타 겸 보컬을 맡고 있고 저번에 들어와서 이제 약간 처음 시작한 친구예요. 그래서 원래 이번에 이제 코로나가 없었으면 공연도 하고 그랬을 텐데 코로나 때문에 빛을 보지 못한 아주 아쉬운 친구예요. 오늘 또 빛을 보여주시면 되죠? 그렇죠. 그리고 이제 뒤에는 작년 회장이었지만 내년에도 회장을 할 친구인 18학번 이유찬이라는 친구예요. 왜죠? 왜 회장을 또 하시죠? 저희가 덕분 데로 가서요. 아 그런 사연이 있군요. 진짜 이번에 새로 들어온 새내기 느낌. 마스크를 벗어주세요. 수배 중이신가요? 밴드시티에 들어와 보니까 어때요? 분위기 좋아요. 그렇게 영혼 없이 말하시면 무서워. 분위기가 어떻게 좋아요? 어.. 멤버들이 다 좋은 사람들이시고 잘 가르쳐주시는지? 연습시킨 거 아니에요? 혹시 저분 뭐 많이 혼나셨나요? 아니에요. 부끄러움이 많아서 그러면 카메라가 있잖아요. 아 부끄러움이 좀 많으시다. 밴드시티에 요즘 동아리 활동은 어떻게 진행이 되고 있나요? 요즘은 이제 저희 학관이 이번에 저번 주인가 이번 주에 처음으로 열렸거든요. 저희가 개강하고 나서 한동안 문을 닫고 있다가 그래서 동방 청소도 이번 주에 했었고요. 그 전에는 약간 저희 애들끼리 좀시만 애들 모여서 아래 가면 합주실이 있거든요. 거기 그냥 빌려서 놀고 그런 식으로만 했었는데 이제 다음 주부터는 신흥도 다시 모집해서 신한회도 하고 할 예정입니다. 많이 설레시겠어요? 아 이 곡은 너무 설레서 그래서 머리도 이렇게 아주 그냥 샛노랗게 어떤 곡 준비하셨죠? 에드시런의 캐슬 온 더 힐 준비했습니다. 아 왜 이걸 부르셨죠? 이 곡이 되게 에드시런의 자기 자전적 이야기를 담은 곡인데 분위기 자체도 되게 잔잔해졌다가 클라이막스 갈 때는 신나고 해서 밴드 분위기가 잘 맞는다고 생각해서 성공하게 되었습니다. 좋습니다. 캐슬 온 더 힐 들어보도록 하겠습니다. 다음 영상에서 만나요. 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 We can't drive when we got paid And buy true spirits and drink them straight Me and my friends have not grown up in so long Oh, how they've gone But I can't wait to go home I'm on my way Driving and I cannot go Come Chile Sing it to kind of sunset And I miss the way you're made We lived there in Israel We washed the sunset Over the castle on the hill We washed the sunset Over the castle on the hill We washed the sunset One day left to sell it close One works now By the coast One has do cares Will ever do One's brought in all the days One's already on his second life One just knew 이 시각 세계였습니다. 이 시각 세계였습니다. 이 시각 세계였습니다.